15 އޮކްޓޯބަރަކީ ބައިނަލްއަގްވާމީ އަތްދޮވުމުގެ ދުވަސް. ގްލޯބަލް ހޭންޑް ވޮޝިން ޕާޓްނަރޝިޕުން އިސްނަގައިގެން ފާހަގަކުރާ މި ދުވަހުގެ މައިގަނޑު މަގްސަދަކީ ސައިބޯނިލައިގެން އަތްދޮވުމުގެ މުހިއްމުކަމުގެ ހޭލުންތެރިކަން އިތުރުކުރުން. ވަކިން ހާއްސަކޮށް، މި ދުވަސްވަރަކީ އަތްދޮވުމުގެ މުހިއްމުކަން ނިހާޔަތަށް މުޅި ދުނިޔެއަށްވެސް އިހުސާސް ކުރެވިފައިވާ ދުވަސްވަރެއް. ފަސޭހައިން ފެތުރޭ ނުރައްކާތެރި ބަލިތަކުން ރައްކާތެރިވެ، ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށް ސައިބޯނިލައިގެން ގިނަގިނައިން އަތްދޮވުން އާދަޔަކަށް ހެދުމަކީ ފަރުދީ ގޮތުން ކުރެވޭނެ ވަރަށް ފަސޭހަ، އެކަމަކު އޭގެ ފައިދާ މުޅި މުޖްތަމައަށް ކުރާނެ ކަމެއް. އުމުރުން 5 އަހަރުން ދަށުގެ ތުއްތު ކުދިން މަރުވުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ ޑައިރިއާ ނުވަތަ ބޭރަށް ހިންގުން އަދި ނިއުމޯނިއާ. މި ދެ ބައްޔަކީ ވެސް ސައިބޯނިލައިގެން ރަނގަޅަށް އަތްދޮވުމުން ސަލާމަތްވެވިދާނެ ދެ ބަލި. މިގޮތުން، ރަނގަޅަށް އަތްދޮވުމުން ބޭރަށް ހިންގުން ޖެހޭ މިންވަރު ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބަޔަކަށް ދަށްކުރެވޭއިރު، ނިއުމޯނިއާ އަދި މިނޫންވެސް ފުއްޕާމޭގެ ނިޒާމަށް ޖެހޭ ބަލިތައް ހަތަރުބައިކުޅަ އެއްބަޔަށް މަދުވެގެންދޭ. ސައިބޯނިލައިގެން އަތްދޮވުމުގަ އަތްތިލައިގެ ދެފުށާ އިނގިލިތަކުގެ ދޭތެރެއަށް ރަނގަޅަށް ފޮނުއަރާވަރަށް މަދުވެގެން 20 ސިކުންތު ވަރު އުނގުޅާ ސާފުކުރެވޭތޯ މަސައްކަތްކުރަންވާނެ. ކެއުމުގެ ކުރިންނާ ފާހާނާ ބޭނުންކުރުމަށްފަހު އަތްދޮވެލުމަކީ މިހާރުވެސް ގިނަ ދިވެހިން ގެންގުޅޭ ރަނގަޅު އާދައެއް. މީގެ އިތުރުން ފައިސާ، ދޮރު، ފޯނު، ކީބޯޑް ފަދަ ގިނަ މީހުން އަތްލާ ތަކެތި ބޭނުންކުރުމަށްފަހު ނުވަތަ އަތްލުމަށްފަހު ސައިބޯނިލައިގެން އަތް ދޮންނަން ސިއްހީ މާހިރުން ލަފާދޭ. މީގެ އިތުރުން ކުނިއުކާލުމަށްފަހު، ކާތަކެތި ތައްޔާރުކުރުމުގެ ކުރިން އަދި ބަލިމީހުންނަށް ޒިޔާރަތްކުރުމަށްފަހު އަތްދޮވުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. 2008 ވަނަ އަހަރުގަ ފާހަގަކޮށްފައިވާ އެންމެ ފުރަތަމަ ބައިނަލްއަގްވާމީ އަތްދޮވުމުގެ ދުވަހުގަ 70 ގައުމަކުން 120 މިލިއަން ކުދިން ބައިވެރިވެފައިވޭ. ކޮންމެ އަހަރަކު މި ދުވަސް ފާހަގަކުރުމަށް ދުނިޔޭގެ އެކި ގައުމުތަކުން އަތްދޮވުމުގެ އާދަ ރައްޔިތުން ގައިގަ އަށަގެންނެވުމަށްޓަކާ ތަފާތު ކްރިއޭޓިވް އުކުޅުތައް ބޭނުންކުރޭ. އަދި މީގެ އިތުރުން ފަސޭހަކަމާއެކީ އަތްދޮވުމުގެ ނިޒާމް ގޭގެޔާ، ސްކޫލްތަކުގަޔާ، އޮފީސް އަދި މިނޫންވެސް މީހުން ގިނައިން އެއްވެ އުޅޭ ތަންތާނގަ ގާއިމްކުރުމަށް ބާރުއެޅުން ވެސް ހިމެނޭ. އެހެންކަމުން ސަރުކާރުގެ އެކި ވުޒާރާތަކުގެ އިތުރުން އަމިއްލަ ކުންފުނިތަކާ، ޖަމިއްޔާތަކަށް އަދި މިނޫންވެސް ގިނަ މީހުން އެއްވެ މަސައްކަތްކުރާ ތަންތަނުގަވެސް މިކަމުގެ ހޭލުންތެރިކަން އިތުރުކޮށް، މުޖްތަމަޢަށް މިކަމުގެ ފައިދާ އަންގާދީ ހޭލުންތެރިކުރުމުގަ ބައިވެރިވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ކޯވިޑް-19 އިތުރަށް ކޮންޓްރޯލްކޮށް، މުސްތަޤްބަލްގަ މިފަދަ ރޯގާތައް ފެތުރުނަ ނުދީ ހުއްޓުވުމަށްޓަކާ ފަރުދީ ޒިންމާ އަދާކުރުމަކީ ވެސް އެހާމެ މުހިއްމު ކަމެއް. 2021 ވަނަ އަހަރުގެ އަތްދޮވުމުގެ ދުވަހުގެ ތީމަކީ Our future is at hand, let's move forward together. އަހަރުމެންގެ މުސްތަޤްބަލް އޮތީ އަތުގަ، އެކުގަ ކުރިއަށްދަމާ. އަތްދޮވުމަކީ ހަމައެކަނި ސިއްހަތަށް ފައިދާކުރާ ކަމެއް އެކަންޏެއް ނޫން. މީގެ އިތުރުން ތައުލީމްގެ ދާއިރާޔާ، އިޤްތިޞާދު އަދި މުޖްތަމަޢުގަ ހަމަހަމަކަން ގެނައުމުގެ ބޮޑު ރޯލެއްވެސް މިކަމުން އަދާކުރޭ.